بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الأمين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ ދެ ޝަރުޠަކާއެކުގަ. އެކަމަކީ އެއީ، އަޅުގަނޑުމެން ކުރާ ޢަމަލަކީ އެއީ ދީނުގަ އެކަން ކުރަން އޮންނަ ގޮތަށް ކުރެވޭ ޢަމަލެއްކަމުގަ ވުން. އެއާއެކުގަ އަޅުގަނޑުމެންގެ ނިޔަތަކީ ހެޔޮ ނިޔަތެއްކަމުގަ ވުން. އާދެ، މިރޭ އަޅުގަނޑު ކުޑަކޮށް ވާހަކަ ދައްކާލަން ގަސްތު ކުރަނީ މި ދެވަނަ ޝަރުޠާ ބެހޭ ގޮތުން. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ނިޔަތް، އިޚްލާޞްތެރިކަން، ތެދުވެރިކަން، މިކަމާ ބެހޭ ގޮތުން. އަދި ތެދުވެރިކަމަކީ، ނުވަތަ އިޚްލާޞްތެރިކަމަކީ އެއީ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކުގަ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން އެދިގެން، އެހެން އެއްވެސް ފަރާތެއްގެ ރުހުން ލިބުމަށް ނޭދި ހުރެ އެކަމެއް ކުރުން. ހަމައެކަނި ތިމާގެ ޤަޞްދަކީ، ތިމާގެ މަޤްޞަދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދުން ކަމުގަ ވުން. އާދެ، އެހެން ކަމުގަ ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެމީހެއްގެ ޢަމަލަކީ އެއީ ﷲ ތަޢާލާ ޙަޟްރަތަކާ ޤަބޫލުވެގެންދާ ޢަމަލެއް ކަމުގަ ވެގެން މިދަނީ. އާދެ، މި ނިޔަތުގެ މައްޗަށް އެމީހާ ކުރާ ކުޑަކުޑަ ކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ބޮޑު ޢަމަލެއް ކަމުގަ ވެގެން ދަނީ. ހަމައެހެންމެ އެމީހެއްގެ ހިތްނިޔަތް ޞައްޙަ ނުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެމީހާ ކުރާ ކިތަންމެ ބޮޑު ކަމަކީ ވެސް އެއީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ އެއްވެސް އެއްޗަކަށް ނުވެ ބޭކާރުވެގެން ހިނގައިދާނެ. އާދެ، މިކަމާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘްތަކުގެ ތެރެއިން ޙަދީޘެއްގެ މާނަ އަޅުގަނޑު ޒިކުރު ކޮށްލާނަން. އަދި ޙަދީޘްގަ އައިސްފަވަނީ، ޤިޔާމަތްދުވަހުގަ އެންމެ ފުރަތަމަ ޙުކުމް ކުރެވޭ އެބައެއްގެ ހިސާބު ބެއްލެވޭ ބައެއްގެ ވާހަކަ. އަދި އެގޮތުން އެންމެ ފުރަތަމަ ޙާޟިރު ކުރެވޭ މީހަކީ އެއީ ހަނގުރާމަކޮށް ޝަހީދުވީ މީހެއް. ފަހެ އޭނާ ޙާޟިރު ކުރެވި، އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ދެއްވި ނިޢުމަތްތައް ހަނދުމަކޮށްދެވުމުން އެ ނިޢުމަތްތައް އޭނާ ހަނދާންވާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއާ ސުވާލު ކުރައްވާނެ، އެ ނިޢުމަތްތަކު މެދު އޭނާ ކަންތައް ކުރީ ކިހިނެއްތޯ؟ އެހިނދު އޭނާ ދަންނަވާނެ، އިބަ ﷲ ގެ މަގުގަ ތިމަންނަ ހަނގުރާމަކޮށް ޝަހީދުވީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތި ހެދީ ދޮގެކޭ. އެހެނެއްކަމަކު، ތިބާ ހަނގުރާމަކުރީ ތިބާޔަކީ ކުޅަދާނަ މީހެކޭ، ބިރުކުޑަ މީހެކޭ، ޖެހިލުންކުޑަ މީހެކޭ މީހުން ބުނާނެ ކަމަށްޓަކައި އެގޮތަށް އެކަންތައްތައް ވިޔޭ. އޭގެ މާނަޔަކީ މީސްތަކުން އެގޮތަށް ބުނެ އުޅުނޭ، އޭނައަކީ ވަރަށް ހިތްވަރުގަދަ މީހެކޭ. ފަހެ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާނެ، އޭނަ ބޯކޮޅު ވަތަށް ދަމާފަ ގެންގޮސް ނަރަކައިން އެއްލާލެއްވުމަށް. އަދި ދެވަނަ މީހަކީ އެއީ ޢިލްމު އުނގެނި، އެ އުނގަންނާދީ އުޅުނު މީހެއް. ކީރިތި ޤުރުއާން އުނގެނި، އެ އުނގަންނާދީ އުޅުނު މީހެއް. އެމީހާ ޙާޟިރު ކުރެވި، އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ދެއްވި ނިޢުމަތްތައް އޭނައަށް ހަނދުމަކޮށްދެވުމުން އެ ނިޢުމަތްތައް ހަނދާންވާނެ. އެހިނދު އޭނާއާ ވެސް ސުވާލު ކުރެވޭނެ، އެ ނިޢުމަތްތަކާ މެދުގަ ކަންތައްތައް ކުރީ ކިހިނެއްތޯ؟ އޭނަ ވެސް ދަންނަވާނެ، އިބަ ﷲ ތިމަންނަ ދެއްވި ޢިލްމު އުނގެނި، އެހެން މީސްތަކުން އުނގަންނާދީ އުޅުނީމޭ. ކީރިތި ޤުރުއާން އިބަ ﷲ އަށްޓަކާ ކިޔަވާ އުޅުނީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތި ހެދީ ދޮގެކޭ. އެހެނެއްކަމަކު، ތިބާ އެ ޢިލްމު އުނގެނި އުނގަންނާދީ އުޅުނީ ތިބާޔަކީ ޢާލިމެކޭ މީހުން ބުނާނެތީއޭ. އަދި ތިބާޔަކީ މަޝްހޫރު ޤާރީއެކޭ، މޮޅު ޤާރީއެކޭ މީހުން ބުނާނެތީއޭ. އެގޮތަށް އެ ކަންތައްތައް ވެގެން ދިޔައޭ. އެހިނދު ކުރީގެ މީހާ ވެސް އަމުރު ކުރުނު ފަދައިން އޭނަވެސް ބޯކޮޅު ވަތަށް ދަމާފަ ގެންގޮސް ނަރަކައިން އެއްލާލެވުމަށް އަމުރު ކުރެއްވޭނެ. އަދި ތިންވަނަ މީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ތަނަވަސްކަން ދެއްވި މީހެއް. ފަހެ ދުނިޔޭގަ އޭނަވެސް ދެއްވުނު ނިޢުމަތްތަކުގެ މަތިން އޭނައަށް ހަނދުމަކޮށްދެވި، އެ ނިޢުމަތްތަކުގެ މަތިން އޭނަވެސް ހަނދާންވާނެ. އެހިނދު އޭނައާވެސް ސުވާލު ކުރެވޭނެ، އެ ނިޢުމަތްތަކާ މެދުގަ ކަންތައްތައް ކުރީ ކިހިނެއްތޯ؟ ފަހެ އޭނަވެސް ދަންނަވާނެ، އިބަ ﷲ ރުއްސަވާ ހުރިހާ މަގެއްގަ ތިމަންނަ އެ މުދާ ހޭދަކޮށް އުޅުނީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތި ހެދީ ދޮގެކޭ. އެހެނެއްކަމަކު ތިބާ އެ މުދާތައް ހޭދަކޮށް އުޅުނީ ތިބާޔަކީ ދީލަތި މީހެކޭ މީހުން ބުނާނެތީ، އެކަމުގެ އުއްމީދުގަ، އެކަމުގެ ބޭނުމުގަ އެގޮތަށް އެ ކަންތައްތައް ވެގެން ދިޔައޭ. މީސްތަކުން އެފަދައިން ބުނެ އުޅުނޭ. އަދި މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ ބޮޑެތި ކަންތައްތައް. ﷲ މަގަށް ޖިހާދުކޮށް ޝަހީދުވުން، ﷲ ދެއްވި މުދާ ހޭދަކޮށް އުޅުން، ތިމާ ދެއްވި ޢިލްމު އެހެނިހެން މީސްތަކުންނަށް އުނގަންނާދީ އުޅުން. އަދި މީ ވަރަށްވެސް ބޮޑެތި ކަންތައްތަކެއް، ވަރަށްވެސް ބޮޑެތި މުހިއްމު ކަންތައްތަކެއް. ނަމަވެސް، މި ކަންތައްތައް އެއްވެސް އަގެއް ނެތް ބޭކާރު އެއްޗަކަށް ވެގެން މިދިޔައީ އެބައިމީހުންގެ ހިތްނިޔަތް ފާސިދުވުމުގެ ސަބަބުން، އަދި އެކަމުގަ އިޚްލާޞްތެރިކަން ނެތުމުގެ ސަބަބުން އެމީހުންގެ ޢަމަލުތައް ބޭކާރުވެގެން ދިޔައީ. އެހެންކަމުން މީގެން އަޅުގަނޑުމެން ދެނެގަންނަންވީ މުހިއްމު ފިލާވަޅަކީ، އަޅުގަނޑުމެން ކުރާ ޢަމަލު އެއީ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އިޚްލާޞްތެރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ މަތިވެރި މުހިއްމު ބޮޑު ކަމެއް ކަމުގަ ވެގެންދާނެ. އަދި އެހެން ބަސްފުޅެއްގަ އައިސްފަވޭ، ތިބައިމީހުން ތިމަން ކަލޭގެފާނު އަޞްޙާބޭކަލުންނަށް އެއްޗިހި ނުކިޔާށޭ. ތިބައިމީހުން އުޙުދު ފަރުބަދައިގެ މިންވަރަށް ރަން ހޭދަކުރި ކަމުގަ ވިޔަސް، އެބޭފުޅުން ހޭދަކުރެއްވި މުށެއްގެ މިންވަރު ހާވެސް ތިބައިމީހުން އެ ހޭދަކުރި އެއްޗިއްސާ ނުބައްދަލުވާނެ. ވަކި ތިމަން ކަލޭގެފާނު އަޞްޙާބޭކަލުން ކުރެއްވި އެފަދަ ކުޑަކުޑަ ހޭދަވެސް ތިބައިމީހުން އުޙުދު ފަރުބަދަ ރަނުގެ މިންވަރަށް ހޭދަކުރި ކަމުގައި ވިޔަސް އެއާ ނުބައްދަލުވާނެ. އަދި އެއީވެސް އެބޭފުޅުންގެ އިޚްލާޞްތެރިކަމުގެ ސަބަބުން އެ ކުޑަކުޑަ ކަންތައްތައް ބޮޑު ކަމެއް ކަމުގަ ވެގެންދަނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކުގަ އިޚްލާޞްތެރިވުން. އޭރުން އަޅުގަނޑުމެން ކުރާ ކިތަންމެ ކުޑަ ޢަމަލަކީވެސް ﷲ ތަޢާލާ ޙަޟްރަތުގަ ވަރަށްވެސް ބޮޑު، ވަރަށްވެސް ބުރަދަން ހުރި ޢަމަލެއް ކަމުގަ ވެގެންދާނެ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަށްވެސް އިޚްލާޞްތެރިކަން މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑުމެންނީ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކުގަ ދެއްކުންތެރިކަމެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އެދިގެން ހެޔޮ ޢަމަލު ކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.